มื้อนี้เป็นวันอังคารที่ 4 สิงหาคม 2569 ตอนนี้เวลา 19 นาฬิกา 34 นาที อ่านแล้วต้องเมื่อคืน เดี๋ยวมาหัดอ่านอีกเนาะ เพื่อความคล่อง พระเวสสันดรกัณฑ์หิมพานต์ หิมพานต์กัณฑ์ 2 กับหิมพานต์กัณฑ์ 3 นักการ มันอาจสิบ่คล่องกัน เพราะว่าก่อนหน้านั้นจักเป็นคำใดนะ เพราะว่ามันต้องผันเสียงใส่กัน นี่เฮาอ่านตามตัวอักษรไปเลยเด้อ สองคำ นักการคือ แม่นี้ฮับไว้ แม่นี้ได้แล้ว เล่าถวายคืน เจ้าบ่ขนฮับ ขนนี่คือควร เจ้าบ่ควรฮับไว้ แม่นี้จึงขึ้นกราบไหว้พระวรปิตา พระราชอนุญาต พระบาทเจ้าอนุโมทนา พระวรปิตา ก็ให้แต่งเครื่องประดับอัน แต่งเครื่องประดับอันใหม่ ให้ลูกตนใส่ควรแพง เป็นของแพงยิ่งยวด ฮอด ฮอดเก้าหนึ่งค่าแสนคำบ่ผิดแผก พระโพธิสัตว์เจ้าได้แล้วแจกเป็นทาน มีประมาณได้เก้าโค้ง โอ้ ตัวนี้เก้า ตัวนี้เก้า นี่เลขเก้า แต่ว่าตัวนี้บ่แม่นเลขเก้า ตัวนี้มันหอหีบ ฮอด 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 ฮะ นี่มันอ่านบ่ได้ติล่ะนี่ เขาว่าซั่นก็พิมพ์ผิดหรือว่าอาตมาอ่านผิด อ่านบ่ถูก ฮอด นี่หอ นี่ก็หนึ่งค่าแสนคำบ่ผิดแผก พระโพธิสัตว์เจ้าได้แล้วแจกเป็นทาน มีประมาณได้เก้า มันเก้าหยังแนวนี้ ถ้าสิอ่านเป็นโกฏิมันก็บ่แม่น เก้าโก้ง เก้าโก้ง เก้า มันน่าสิเป็นคำว่าเก้าโกฏิไปพุ้นนะ บ่ผิดพ่องตามคาถานั้นแลนา อายะ วัสสิกะกาเล ในกาลาเมื่อ เมื่อเจ้าจำเริญขึ้นใหญ่มาได้ 8 ปี บ่ผิดบ่พ่อง บ่ผิดบ่พัง บ่ผิดบ่พัง นั่งเหนือแท่น นั่งเหนือแท่นแก้ว พิมพ์บ่ชัด เพิ่งแล้ว อยากโอยทาน ยังอาสติกนนาถละอันยิ่งพระตนแก้ว จึงฮ่ำเพิ่งว่า พาหิระทานของภายนอกกู เก็บออกอวยโอยทาน บ่กินแหนงส่วนของแต่ง ส่วนของแพงคือกายเนื้อ ตนกูบ่ไว้ ยาจกมักใคร่ ยาจกมักใคร่ได้ยังตากูก็จักควักตาออกให้ มักใคร่ได้ยังหมากหัวใจกู ก็จักสละไปเพื่อ ก็จะสละไปเพิกออกให้ อยากได้ซี้นเนื้อกูก็จักเถือ ก็จักเถือออกตามประสงค์ อยากได้ อยากได้ตนกูไปเป็นข่อย เป็นข่อยกูก็จัก กูก็จักสอนให้เฮียบฮ้อย ไปเป็นข่อยบ่ บ่ขัดขีนแท้ดีหลี ในเมื่อพระโพธิสัตว์ตนวิเศษ ตั้งจิตเจตประทาน มีความจีนาด ฮ่ำเพิ่งว่า ฮ่ำเพิ่งถึงอาทาติกะทานอันยิ่ง และมีดังนั้น บั้นมหา ปฐวีอันหนา นี่แล้วอ่านบ่ได้ อันหนาสะ อ่านยากเด้ตัวนี้ จักอ่านว่าจั่งใด อันหนา อันหนาเคียง ใส่เคียง โอ้ย อันหนา อ่านยากแฮง อ่านยาก อันหนาสะ อันหนา ผ่าน ว่าได้ 280,000 โยชน์ คานานา อุณาเทตวา ก็ข้าเกือก